나이가 들어감에 따라서 기침과 가래로 고생하시는 분들이 많으시죠. 기침이 날 때 1번, 2번, 3번을 한꺼번에 달여서 마시면 시너지 효과가 엄청나게 뛰어나게 됩니다. 안녕하세요. 건강의 달인 건달입니다. 날이 차가워지게 되면요, 아무래도 호흡기 질환이 증가하게 되죠. 더군다나 폐의 기운이 약한 태음인이 많은 우리나라의 경우에는요, 더 많은 편입니다. 나이가 들어감에 따라서 폐의 기운이 빠르게 약해지기 때문에 기침과 가래로 고생하시는 분들이 많으시죠. 더군다나 기침의 경우에는요, 주로 낮보다는 밤에 더 심하게 나타나고요, 또 심하면 밤새 기침이 남으로 인해 가지고 잠을 설치는 경우도 많습니다. 기침이라는 것은 온몸에 힘이 들어가는 행위이다 보니까 체력 소모도 엄청나게 커서요, 기침 몇 번만 해도요, 기력이 확 떨어지는 것을 느끼게 됩니다. 자, 이렇게 기침이 심하게 되면요, 윗속에 있던 음식물들도 넘어오는 경험을 해보신 분들도 계실 겁니다. 제가 이런 내용을 과장해서 말씀드리는 것이 아니라는 사실을 잘 알고 계실 겁니다. 자, 이러한 기침은요, 우리 몸을 보호하기 위한 행위이기 때문에요, 우리가 인위적으로 조절하는 것은 거의 불가능에 가깝습니다. 예를 들면요, 눈을 깜빡이는 것도 우리 몸을 보호하는 행위이기 때문에요, 인위적으로 조절하는 것이 힘든 것 같이 기침도 마찬가지로요, 폐를 보호하는 행위이기 때문에요, 참는 데는 한계가 있습니다. 오늘은 이러한 기침과 가래에 도움이 되는 식품에 대해서 말씀을 드리도록 하겠습니다. 기침 가래 하면 가장 먼저 생각하시는 식품이 바로 도라지입니다. 도라지는요, 길경이라고 한약 재료로도 사용이 되는데요, 도라지에는 인삼과 같이 사포닌 성분이 풍부하기 때문에요, 기관지의 점액 분비량을 증가시켜서 가래를 배출하는 데 도움이 되고요, 또 기관지를 보호하는 점액을 증가시켜서 기침을 멎게 하는 데도 도움이 됩니다. 또한 이 사포닌은요, 면역력을 증강시키는 데도 도움이 되기 때문에요, 폐의 염증을 가라앉히고 기침도 잦아들게 합니다. 폐는요, 따뜻한 환경을 좋아하는데 도라지도 따뜻한 성질을 가지고 있어서 폐에는 더더욱 좋은 식품이죠. 다음은 도라지와 함께 쌍벽을 이루는 것이 있죠. 네, 맞습니다. 배입니다. 배는요, 열을 식혀주고 해독작용이 뛰어납니다. 기침을 멈추고요, 가래를 삭히는 효능이 있다고 알려져 있는데요, 배에는요, 루테오린이 함유되어져 있어서 기침 가래는 물론이고요, 천식과 폐렴을 막는 데도 도움이 되고요, 다양한 플라보노이드가 함유되어져 있어서 항산화 작용은 물론 면역력을 높여서 염증을 잡는 데도 도움이 됩니다. 배도요, 성질이 따뜻한 과일이기 때문에요, 폐에도 도움이 되고 그대로 섭취하시거나 또는 즙을 내서 마시거나요, 아니면 찌거나 삶거나 하여서 다양하게 섭취를 해도요, 오래된 기침이나 노인성 기침 기관지염 등의 증상을 완화하는 데 효과가 있습니다. 다음은 석류입니다. 석류는요, 침이나 체액의 분비를 촉진시켜 주고요, 갈증이나 답답한 증상을 방지하는 데도 도움이 됩니다. 입 안이 마르고 목 안이 마른 증상이 있는 분들은요, 석류를 갈아서 마시거나 또는 끓여서 차처럼 자주 마시게 되면요, 열을 식혀주고 해독작용을 하면서 폐를 부드럽게 하여서 기침을 멈추게 해줍니다. 기침이 날 때 침을 자주 삼키게 되는 것도요, 기침을 멈추는 방법 중에 하나입니다. 다음은 의외의 식품인데요, 아몬드와 같은 견과류입니다. 날씨가 쌀쌀해지게 되면요, 입이 마르고 목이 아픈 증상들이 자주 나타나게 되는데요, 아몬드를 비롯한 견과류에 함유되어져 있는 불포화 지방산은 폐를 부드럽게 해주고요, 또 기침을 멈추게 해줄 뿐만 아니라 가래가 없이 그냥 마른 기침은 물론이고요, 오래된 기침 때문에 허약해진 폐도 강하게 만들어주는 작용을 합니다. 폐의 점막에는요, 불포화 지방산이 많이 필요하기 때문이죠. 다음은요, 우리에게 익숙한 무입니다. 무는요, 평온하고 열을 식혀주는 작용을 할 뿐만 아니라 해독작용이 뛰어나고 또 위장을 튼튼하게 할 뿐만 아니라 소화에 도움을 줍니다. 또 가래를 삭히고 기침을 멈추게 하는 데 좋은 메틸 메리카탄 성분과 겨자유가 함유되어져 있어서 기침과 가래에도 도움이 되는 식품으로도 알려져 있죠. 무도 생으로 먹는 것이 가장 좋지만요, 배처럼
중탕으로 익혀서 즙을 마시는 것도 효과가 좋습니다. 그래서 기관지나 기침 이야기가 나오면요. 1번 도라지, 2번 배, 3번 무를 대표적인 식품으로 꼽기도 하고요. 또 이 세 가지를 한꺼번에 중탕으로 달여서 마시면 시너지 효과가 엄청나게 뛰어나게 됩니다. 다음은 의외의 식품인데요. 바로 두부입니다. 두부도 열을 식히고요. 건조한 증상을 부드럽게 만들어주는 작용을 하는데요. 콩에도요, 도라지처럼 사포닌 성분이 함유되어져 있고요. 또 잘 아시는 것처럼 이소플라본도 함유되어져 있어서 열을 식혀주고 기침을 멈추게 하고 가래를 없애는데 좋은 효능을 나타냅니다. 또 콩에 함유되어져 있는 불포화 지방산도요, 폐의 점막을 튼튼하게 하는데 도움이 되기 때문에 두부도 가래 기침에 도움이 되는 식품입니다. 두부하면 단백질만 있는 것으로 알고 계시는 분들이 많이 계시지만 두부에는요, 단백질의 반 정도 되는 지방과 또 지방보다도 조금 적지만 탄수화물도 함유되어져 있습니다. 다음은 백합인데요. 꽃을 이야기하는 것이 아니고요. 조개를 이야기하는데요. 한의학에서는요, 백자라고 해서 심장과 폐에 도움이 된다라고 하는데요. 폐가 허약해서 기침을 하거나 가래 없이 기침만 하는 증상이나 가을과 겨울, 건조한 계절에 감기로 인한 기침에 좋은 효능이 있다라고 알려져 있습니다. 어떤 분들은요, 동의보감에는 술독을 풀어서 술에 취한 것을 깨어나게 한다라고 이야기하고 있지만요, 이것은 잘못된 이야기입니다. 동의보감에는 이런 내용은 없습니다. 그러나 그 효능이 틀리다라고 하는 것은 아닙니다. 맞는 이야기입니다. 백합에는요, 간 기능을 활성화하는 타우린과 베타인 등 아미노산도 풍부하기 때문입니다. 이러한 성분은요, 해독을 하는 데 도움이 되기 때문에요, 가래를 삭히는 데도 도움이 되고, 백합은 성질이 차갑기 때문에 기침으로 인한 열을 낮추는 데도 도움이 됩니다. 그렇기 때문에 체질적으로 몸이 차가우신 분들은 잠깐 조금 드시는 것은 도움이 되겠지만 좋다고 해가지고 많이 드신다거나 오랜 기간 드시는 것은 피하시는 것이 좋습니다. 그렇지만 반대로요, 폐의 기운이 너무 실해서 기침과 가래가 발생한다라고 한다면요, 백합만한 치료제가 없다 할 정도로 효과가 아주 뛰어납니다. 그러나 우리나라에는요, 태음인이 많다 보니까 아주 보기 드문 경우이죠. 다음은 죽순인데요. 이 죽순의 효능은 아시는 분들은 잘 아시지만 요즘에는 많이 먹는 편이 아니어서 잘 모르시는 분들이 많이 계시더라고요. 죽순은요, 동의보감에 나오는 식재료인데요. 죽순은요, 소갈을 먹게 하는 효과와 소변을 배출하는 데 도움이 되고 번열을 없애는 데 좋다라고 하는데요. 여기에서 번열을 없애는 것은요, 단순하게 해열제처럼 열을 낮추는 것이 아니라 수분 대사를 촉진하여서 소변으로 열을 배출하는 것을 이야기합니다. 특히요, 죽순에는 독성 물질로 알려져 있는 시아노겐이나 사이아노젠이라고 하는 청산 배당체가 있는데요. 이러한 성분이 기관지를 확장시켜서 기침과 가래에 도움이 되고 또 여러 성분으로부터 몸을 지키기 위해 면역력이 활성화되기도 합니다. 자, 이런 의미에서 은행도 기관지 질환에 도움이 된다라는 이야기들을 많이 들어보셨을 겁니다. 비슷한 성분이 들어있기 때문이죠. 은행에도요, 청산 배당체가 함유되어져 있어서 기관지에 좋다라고 알려져 있거든요. 그러나 이러한 성분은요, 독성을 가지고 있기 때문에 한꺼번에 많이 드시는 것은 피하시는 것이 좋고요. 또 기침이나 가래가 좋아졌다라고 한다면요, 드시는 것을 중단하시는 것이 좋습니다. 그래서 죽순이 달고 차가운 성질로 열을 식혀주고요. 또 가래를 삭히는 데 도움이 된다라고 하는 것입니다. 오늘 알려드리는 식품들은요, 평소에 꾸준히 드시는 것이 도움이 됩니다만 당장 기침이 멈추지 않는다면요, 따뜻한 물이나 차를 마시는 것도 도움이 되고요. 껌이나 사탕을 입에 물고 계시는 것도요, 기침을 멈추는 데 도움이 됩니다. 자, 이래도 잔기침이 멈추지 않는다라고 한다면요, 욕조에 뜨끈한 물을 받아서 목욕을 하신다거나 아니면 20분 이상 뜨거운 물로 샤워를 하시는 것도 도움이 됩니다. 자, 오늘도 어떻게 좀 도움이 되셨나요? 저는 다음 시간에 다시 찾아뵙도록 하겠습니다. 감사합니다.